เต็มเพิ่นนะ แต่ว่าเขาสิเอิ้นวัดยอด วัดละเวง งานตลาดพระบ้านเต่างอย บัดนี้ก็เลยเอิ้นเป็นหลวงพ่อหมา ยังบ่หลายเลย ช่วงเช้าพอเนาะ มื้อนี้ หลวงพ่อหมา จะบ่ค่อย คนยังบ่หลาย ผมเป็นหลวงพ่อหมา การงานตลาดพระบ้านเต่างอย อำเภอเต่างอย จริงๆเป็นหลวงพ่อหมา ทางไปบ้านปึกษานาหลวง เป็นหลวงพ่อหมา เป็นหลวงพ่อหมา มีดหมออาจารย์หยังก่อน มีดหมอหลวงปู่มีครับ หลวงปู่มี วัดเขาสมอกร ลพบุรีครับ อันนี้เขาเอาหยังเฮ็ด อันนี้เป็นเหล็กครับ เหล็กสังขวานอนครับ ฮะ เป็นเหล็กสังขวานอนครับ ตีผสมครับ เก่าบ่ต้องห่วงเนาะ ครับผม เก่า เหล็กเก่าผสม เงิน เงินบ่ เงิน ครับ เงินนี่ เป็นประกอบเงินครับ เงินเก่า อันอาจารย์มีดหมอนี่ความหมายมันแบบใดนี่ หมอก็ป้องกันพวกคุณไสยมนต์ดำได้ กันภัยอันตรายได้ต่างๆ นานา ยามเฮาไปเนาะ ยามเฮานอนนี่เอาหมุนหัวนอนเนาะ บ่ได้ติดกระโตบ่ ป่าเมเขาป้องกันพวกผีปีศาจ กันศาสตร์อาวุธคงกระพันชาตรี ได้หมดครับ ว่าง่ายพวกผีพวกสางย้านเนาะ ครับ มีดหมอนี่เนาะ ทั้งหลายย้านครับ อ๋อ อยาก อันไปนำ คนไปไหนได้ไปรถ คนไปรถ บ่แม่น เจ้าไปสามคน ข้อยบ่ได้ไปได้ ข้อยบ่มี เพราะว่าเฮาก็จะรู้จักว่ามีดหมอนี่ มันมีสรรพคุณจั่งใดเนาะ ข้อยเสียอยู่แล้ว สรรพคุณก็คือป้องกันผีสางเนาะ ครับ ดีสุดยอดครับ ได้ทุกด้านเลย คงกระพันชาตรีก็ได้ เริ่มต้นราคาเท่าไหร่ครับอาจารย์ 2,000 ครับ 2,000 ได้ เพิ่นว่าพี่น้องเอ้ย ครับ 2,000 ได้ มีดหมอ ครับ กันผีสาง ว่าง่าย มันไปจะเป็นนู่น หรือว่ายามนอนผีอำ ดีครับ สวัสดีครับอาจารย์มิธี ว่าง่ายไปภูไปผาหรือว่าผีเข้าก็ เจ้าทรงมัน ผีเข้าเจ้าทรงก็ติด มนต์ได้หมด ติดตัวไว้เนาะ ครับ ผีสิบ่เข้าใกล้ บ่เข้าใกล้ อันนี้ก็มีลายเจ็ดสีเนาะ ครับ ลายเจ็ดสีครับ ลายเจ็ดสีพี่น้อง เพิ่นออกเฉพาะวันศีลตัวนี้ ไปได้ ไปเอาแต่วันศีล วันศีล ในอัญเชิญได้นี่เพิ่นว่า เดี๋ยวนี้บ่ออกแล้วครับ ได้มาประมาณบ่หลายดอก ประมาณวันเกือบ 10 กว่าลูกนี่ล่ะ แล้วว่าเขาไปเอาแต่ละศีล แต่ละศีลได้แต่ละหน่วย สองหน่วย สามหน่วยจังซี้นะ อาจารย์เนี่ยเนาะ อยู่ อันนี้ออกมาจากอยู่อันเขาวงนาคูครับ ครูเจ้าเป็นไผก็อาจารย์ ผาขาวครับ อาจารย์ยังกับครูเจ้าคนนึงนะ อาจารย์ผาขาวครับ อาจารย์ยะ เพิ่นได้ขี่มอเตอร์ไซค์วิบากอันนี้ อาจารย์ยะ เพิ่นมาประจำเด้ อาจารย์ยะ วิบากเตี้ยนะ ครับ มื้อนี้แล้วก็ต้องมานะมื้อนี้ บ่หนักเลย บ่หนัก เบิ่งคือสิหนักกับบ่หนักเลย ธรรมชาติครับ บ่หนัก บ่หนักเลย เบิ่งพี่เพิ่นนี่คือสิหนักแน่ เหล็กไหลเจ็ดสีเพิ่น หลวงปู่สุขครับ เริ่มต้น ราคา 2,000 บาท แล้วก็เหล็กไหลอัญเชิญ มีตะแกรงครับ จักบาทครับ มีตะแกรงตัวนี้ครับ จักบาท 1,000 ครับผม ตะแกรง ตะแกรงของหลวงปู่เพิ่นนะ ไปบ่ ฮะ ไปบ่ ยังหาของอยู่ครับ หาของ